วิงวอนกราบขอร้อง ให้พ่อแม่พี่น้อง ไปฟังหมอลำ อยู่งานกาชาดแห่งเมืองน้ำดำ ฟังหมอลำเสียงวิหกนกพงศกร วันที่ 9 มีนาคม 2568 หมอลำเสียงวิหกนกพงศกร สิทำการแสดงที่งานมหกรรมโปงลางแพวากาชาดกาฬสินธุ์ พ้อกับพระเอกนางเอกดาวตลกหางเครื่องด้านหน้าเวทีกว่า 300 ชีวิต เช่น นกพงศกร อ้ายแพทย์ธิดา ออดปานดำ พัชรา ตุ๊ตู่ แวว มิน ลุงเอก ทอฟฟี่ ปิม โอ๊ต หมูหยอง ส้มโอ ใบเตย ญาโน ญาคิง กำนันแพทย์ จงอาง ยายสาย ยายไป โอ้ย ไล่กันบ่หวาดบ่ไหว หลายคัก อย่าลืมอย่าพลาด วันที่ 9 มีนาคม 2568 นี้ พบกันที่งานมหกรรมโปงลางแพวากาชาดจังหวัดกาฬสินธุ์ ม่วนและสนุกแน่นอน